మధు అయితే తెగ ఆడుతుంది. దగ్గరే ఈ మాత్రం దూరం రావచ్చు. అక్కడ షాపింగ్ మాల్ దిగి డబ్బులు తగలేస్తున్నారు వాళ్ళు. అది ఎప్పుడు వస్తుంది కదా. యాక్చువల్లీ ఎంత పెద్ద గద్దలు తెల్లగద్దలు ఉంటాయా? పక్షులు. వైషు ఏముందమ్మా ఇక్కడ? పెద్ద అలా వచ్చింది. సరిగ్గా అప్పుడే తప్పమని వచ్చింది. బాగుంది సపరేట్ కడితే వైషు వెళ్ళిపోదాం. పద వైషు పద. వైషు పోదన్నాడు. పద వెళ్దామమ్మా. ఇంకా చాలు ఇంకెళ్ళిపోదాం. ఇంక చాలు ఎలా నన్ను ఏడ్చా మరి. ఇంకెళ్ళిపోదాం పద. స్విమ్మింగ్ చాలే ఇంకా పద వెళ్ళిపోదాం. ప్లీజ్ అని డాడీని ఉందామని చెప్పు. డాడీని వెళ్ళిపోదాం వేసినాడు. ప్లీజ్ అను. ప్లీజ్ నాన్న ప్లీజ్ ఉందామని చెప్పు. మరి నానికి చెప్పు. వైషు నాని ప్లీజ్ ప్లీజ్ ఇక్కడే ఉందామని చెప్పు. వెళ్ళిపోదాం పదండి. ఇంకా పదండి. నో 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 ప్లీజ్ నాని వద్దని చెప్పు. ప్లీజ్ అని చెప్పు. ప్లీజ్ అని చెప్పు. వెళ్ళిపోదాం వైషు. ప్లీజ్ అని ప్లీజ్. సరే మరి ఇప్పుడు ఏం చెప్పాలి? సరే అంటే థ్యాంక్ యూ చెప్పు. థ్యాంక్ యూ చెప్పు. నాని థ్యాంక్ యూ అని చెప్పు. ఏదప్పా తీసుకోవచ్చు. వచ్చేసేయండి.